నమస్కారం ఎన్ఎస్ న్యూస్ కి స్వాగతం నా పేరు ఉషా ముందుగా ముఖ్యాంశాలు ప్రముఖ పుణ్యక్షేత్రమైన శ్రీ కాళహస్తీశ్వర స్వామివారి దేవస్థానం నందు సంకటహర చతుర్థి సందర్భంగా దేవస్థానం ప్రాంగణంలో ఉన్న శ్రీ ఆంజంజీ గణపతి కన్యామూల గణపతి సన్నిధానం వద్ద దేవస్థానం ముఖ్య అర్చక ఎస్ఎంకే శ్రీను గురుకుల్ ఆధ్వర్యంలో దేవస్థానం అధికారులు సంకటహర చతుర్థి హోమాన్ని వైభవంగా నిర్వహించారు। ఈ కార్యక్రమంలో దేవస్థానం డిప్యూటీ ఈవో ఎన్ఆర్ కృష్ణారెడ్డి దంపతులు, సూపరింటెండెంట్ నాగభూషణం యాదవ్ మరియు ఆలయ అధికారులు, భక్తులు పాల్గొన్నారు। पुष्पाणि समर्पयामि। पुष्पाक्षतैः पूजयामि। ओम सुमुखाय नमः, ओम एकदन्ताय नमः, ओम कपिलाय नमः, ओम गणाध्यक्षाय नमः, ओम भारचन्द्राय नमः, ओम गजाननाय ओम